안녕하세요. 오늘은 글자는 같으나 소리가 여러 음으로 사용되는 이음동자에 대해 알아봅니다. 첫 번째 한자는 고을동입니다. 용례는 동구, 공동 등이 있습니다. 고을동은 꿰뚫을 통으로도 쓰이는데요. 용례는 통갈, 통찰 등이 있습니다. 대한검정의 5급 기출문제를 살펴보겠습니다. 동구 밖 과수원 길에서 밑줄 친 한자의 훈음을 찾는 문제이고 답은 2번 고을동입니다. 다음은 편할 편자입니다. 용례는 편리, 편한 등이 있습니다. 편할 편자는 똥오줌 변자로도 쓰입니다. 용례는 변소, 소변 등이 있습니다. 5급 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 찾는 문제인데요. 답은 3번 소변입니다. 1번은 편한, 2번은 편도, 4번은 편리로 도금합니다. 다음 글자는 합할합입니다. 용례는 합동, 합심 등이 있습니다. 합할합자는 어떤 물건의 양을 되는 단위인 홉으로도 쓰입니다. 한 홉은 한 대의 10분의 1을 뜻합니다. 다음은 기출문제를 살펴보겠습니다. 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제인데요. 답은 1번 합할합이고 합심으로 도금합니다. 이번 한자는 볼견자입니다. 용례는 견문, 견본 등이 있습니다. 볼견자는 보다의 존댓말인 배다라는 뜻이 있는데요. 이때는 현으로 읽습니다. 용례는 지체가 높고 귀한 사람을 찾아가 뵌다는 뜻의 아련이 있습니다. 다음 기출문제를 살펴보겠습니다. 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 1번 볼견이고 견문으로 도금합니다. 이번 한자는 세 가지 음으로 쓰이는 한자입니다. 우선 즐거울 낙자를 보면 행락, 도락 등의 용례가 있습니다. 두 번째는 풍류악으로 쓰이고 용례는 음악, 악사 등이 있습니다. 세 번째는 좋아할 요로 쓰이고 용례는 요산, 요수가 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 찾는 문제인데요. 답은 2번 요수입니다. 1번은 화락, 3번은 행락, 4번은 도락으로 도금합니다. 다음 글자는 먹을식입니다. 용례는 식당, 간식 등이 있습니다. 먹을 식자는 밥이라는 뜻으로 쓰일 땐 사로 읽습니다. 용례는 푸성기 소자를 써서 채소 반찬뿐인 밥을 뜻하는 소사가 있습니다. 기출문제를 보면 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 2번 먹을식이고 간식으로 도금합니다. 이번 한자는 단일행자입니다. 용례는 행진, 보행 등이 있습니다. 단일행자는 같은 혈족 내에서 세대와 위계를 나타내기 위해 이름에 공통으로 쓰는 글자인 돌림자, 즉 항렬의 뜻으로 쓰일 때는 항으로 읽습니다. 용례는 항렬이 있습니다. 기출문제를 보면 밑줄 친 한자의 훈음을 찾는 문제인데요. 답은 2번 단일행이고 보행으로 도금합니다. 마지막으로 북녘 북자를 보겠습니다. 용례는 북풍, 북상 등이 있습니다. 북녘 북자는 달아나다라는 뜻으로 쓰일 때는 배로 읽습니다. 용례는 패배 등이 있습니다. 기출문제를 보면 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 2번 북녘 북이고 북상으로 도금합니다. 안녕하세요. 오늘은 글자는 같으나 소리가 여러 음으로 사용되는 이음동자에 대해 알아봅니다. 첫 번째 한자는 그림화입니다. 용례로는 화가, 도화 등이 있습니다. 그림 화자는 그을 획으로도 쓰이는데요. 용례는 획순 등이 있습니다. 준 4급 기출문제에 나왔던 문제를 살펴보겠습니다. 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 3번 그을 획입니다. 주어진 한자 단어의 도금은 화순이 아니고 획순으로 읽어야 합니다. 다음 한자는 편할 편자입니다. 용례는 편리, 편한 등이 있습니다. 편할 편자는 똥오줌 변으로도 쓰이고 용례는 변소, 소변 등이 있습니다. 준 4급 기출문제에서 출제되었던 문제를 살펴보겠습니다. 주어진 한자의 훈과 음이 다른 것을 고르는 문제인데요. 답은 1번 변소입니다. 2번은 편한, 3번은 불편, 4번은 편리로 읽습니다. 다음 한자는 수레차인데요. 수레거로도 쓰입니다. 보통의 경우 수레차로 많이 쓰이고 자동차, 마차, 기차 등의 용례가 있습니다. 수레거로 쓰일 때는 대부분 사람과 관련된 단어에 사용합니다. 용례로는 인력거, 자전거 등이 있습니다. 기출문제를 살펴봅니다. 주어진 한자에서 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 3번 수레거이고 사람이 끄는 수레인 인력거로 읽습니다. 다음 한자는 참여할 참자입니다. 용례로는 참석, 참가 등이 있습니다. 참여할 참자는 숫자 석삼으로 쓰입니다. 용례는 3억, 30 등이 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 3억입니다.
1번은 참고, 2번은 참석, 3번은 참가로 읽습니다. 다음 한자는 모두 세 가지 음으로 사용되는데요. 첫 번째로 즐거울 낙자입니다. 용례로는 행락, 도락 등이 있습니다. 두 번째로 이 글자는 풍류 악자로도 쓰입니다. 용례는 음악, 악사 등이 있습니다. 세 번째로 이 글자는 좋아할 요자로도 쓰입니다. 용례는 요상과 요수가 있습니다. 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 요산입니다. 1번은 풍악, 2번은 농악, 3번은 음악으로 읽습니다. 다음은 살필 성자입니다. 용례는 반성 등이 있습니다. 살필 성자는 덜다라는 뜻으로 쓰일 때가 있는데요. 이때는 생으로 읽습니다. 용례는 생략 등이 있습니다. 기출문제를 살펴봅니다. 밑줄 친 한자에 알맞은 훈음을 고르는 문제인데요. 답은 2번 살필 성이고 주어진 한자의 단어는 반성으로 읽습니다. 다음은 잠잘 숙자입니다. 용례로는 숙소, 숙직 등이 있습니다. 잠잘 숙자는 별 숫자로도 쓰입니다. 용례로는 성수 등이 있습니다. 기출문제를 살펴봅니다. 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 2번 잠잘 숙자이고 주어진 단어는 숙직입니다. 다음은 아니 불자입니다. 용례로는 불리, 불신 등이 있습니다. 아니 불자는 아니 부로도 쓰입니다. 아니 부로 쓰일 때는 이 한자 뒤에 오는 글자의 첫소리 초성이 디귿과 지읒이 오면 불이 아니고 부로 읽습니다. 용례로는 부정, 부동 등이 있습니다. 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 부정입니다. 1번은 불화, 2번은 불리, 4번은 불신입니다. 즉 이 한자의 뒤에 오는 글자의 초성이 디귿이나 지읒이 오면 불이 아니고 부로 읽으니 잘 정리해 두시기 바랍니다. 다음 글자는 3개의 음을 갖고 있는데요. 첫 번째로 샘수입니다. 용례로는 수리, 수학 등이 있습니다. 두 번째로는 자주 삭으로 읽습니다. 용례로는 빈삭, 삭삭 등이 있습니다. 세 번째로는 빽빽할 촉으로 읽습니다. 용례로는 촘촘한 그물을 뜻하는 촉고입니다. 다음은 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 자주 여러 번의 뜻을 갖고 있는 삭삭입니다. 1번은 수리, 2번은 수학, 3번은 산수로 읽습니다. 안녕하세요. 오늘은 글자는 같으나 소리가 여러 음으로 사용되는 이음동자에 대해 알아봅니다. 첫 번째 한자는 끊을 절자입니다. 용례로는 절실, 친절 등이 있습니다. 끊을 절자는 모두라는 뜻으로 쓰일 때는 채로 읽습니다. 용례는 일체가 있습니다. 기출문제를 살펴봅니다. 밑줄 친 한자에 알맞은 훈음을 고르는 문제인데요. 답은 3번 모두 채자입니다. 제시된 한자 단어는 일절이 아니고 모든 것 또는 전부를 뜻하는 일체로 읽어야 합니다. 다음은 참여할 참자입니다. 용례로는 참석, 참가 등이 있습니다. 참여할 참자는 숫자 석3으로도 쓰입니다. 용례로는 3억 등이 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자에 알맞은 훈음을 고르는 문제인데요. 답은 4번 참가할 참이고 제시된 한자어는 참전으로 읽습니다. 다음은 살필 성자입니다. 용례로는 반성 등이 있습니다. 살필 성자는 덜 생자로도 쓰입니다. 용례로는 생략 등이 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자에 알맞은 훈음을 고르는 문제인데요. 답은 4번 살필 성이고 제시된 단어는 반성으로 읽습니다. 다음 한자는 잠잘 숙자입니다. 용례로는 숙소, 숙직 등이 있습니다. 잠잘 숙자는 별수로도 쓰입니다. 용례로는 성수 등이 있습니다. 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제이고 답은 1번 성수입니다. 2번은 숙직, 3번은 합숙, 4번은 숙제로 도금합니다. 다음 한자는 3가지 음으로 쓰입니다. 첫 번째로 샘 숫자입니다. 용례로는 수리, 수학 등이 있습니다. 두 번째로는 자주 삭자로 쓰입니다. 용례로는 빈삭, 삭삭 등이 있습니다. 세 번째로는 빽빽할 촉으로 쓰입니다. 촘촘한 그물을 뜻하는 촉고 등의 용례가 있습니다. 다음은 4급 기출 문제를 살펴보겠습니다. 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제인데요. 답은 4번 샘수입니다. 제시된 한자어는 수학으로 읽습니다. 다음은 북녘 북자입니다. 용례로는 북풍, 북상 등이 있습니다. 북녘 북자는 달아날 배자로도 쓰입니다. 용례로는 패배 등이 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제이고 답은 달아날 배입니다. 제시된 한자어는 패배로 읽습니다. 다음은 집택자입니다. 용례는 주택 등이 있습니다. 집택자는 집택자로도 쓰입니다. 용례로는 댁내, 비댁 등이 있습니다.
4급 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 2번 댁내입니다. 1번은 택지, 3번은 고택, 4번은 주택으로 도금합니다. 다음 한자는 악할 악자입니다. 용례로는 선악, 악습 등이 있습니다. 악할 악자는 미워할 오자로도 쓰입니다. 용례로는 몸이 오스오슬 춥고 떨리는 증상인 오한이 있습니다. 다음은 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 오한입니다. 2번이 악에, 3번은 악습, 4번은 악동으로 도금합니다. 다음은 법칙 칙자입니다. 용례로는 규칙 등이 있습니다. 법칙 칙자는 곧 즉자로도 쓰입니다. 용례는 말인즉 옳다라는 뜻의 언즉시야가 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 뜻이 다른 것을 고르는 문제인데요. 답은 2번 연즉입니다. 연즉은 그런즉, 그러면의 뜻입니다. 1번은 변칙, 3번은 수칙, 4번은 원칙으로 도금합니다. 마지막으로 알식자입니다. 용례로는 지식 등이 있습니다. 알식자는 기록할 지자로도 쓰입니다. 용례로는 표지가 있습니다. 기출문제를 살펴보면 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제인데요. 답은 4번 알식입니다. 제시된 한자어는 상식으로 도금합니다. 안녕하세요. 오늘은 글자는 같으나 소리가 여러 음으로 사용되는 이음동자에 대해 알아봅니다. 첫 번째 한자는 고칠 경자입니다. 용례로는 초경, 변경 등이 있습니다. 고칠 경자는 다시 갱으로도 쓰이는데요. 용례는 갱지, 갱생 등이 있습니다. 다음은 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 변경입니다. 1번은 갱지, 2번은 갱생, 4번은 갱년기입니다. 다음 한자는 주올 습자입니다. 용례로는 습득, 수습 등이 있습니다. 주올 습자는 열십으로도 쓰입니다. 용례는 30 등이 있습니다. 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 습유입니다. 1번은 20, 2번은 30, 4번은 90으로 도금합니다. 다음 한자는 모양 상자입니다. 용례는 실상, 형상 등이 있습니다. 모양 상자는 문서 장자로도 쓰입니다. 용례는 상장, 영장 등이 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 2번 상장입니다. 1번은 형상, 3번은 실상, 4번은 구상입니다. 다음 한자는 죽일 살자입니다. 용례로는 살벌, 살충 등이 있습니다. 죽일 살자는 덜 쇠로도 쓰입니다. 용례로는 상쇠, 쇠도 등이 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 2번 상쇠입니다. 1번은 살기, 3번은 살생, 4번은 살충으로 도금합니다. 다음 한자는 돌아올 복자입니다. 용례로는 복구, 복습 등이 있습니다. 돌아올 복자는 다시 부자로도 쓰입니다. 용례는 부흥, 부활 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 부활입니다. 2번은 복습, 3번은 왕복, 4번은 복구로 도금합니다. 다음 한자는 법도 도자입니다. 용례는 연도, 강도 등이 있습니다. 법도 도자는 헤아릴 탁자로도 쓰입니다. 용례로는 남의 마음을 미루어 헤아린다는 뜻을 가진 유탁이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 유탁입니다. 1번은 강도, 2번은 연도, 3번은 감도로 도금합니다. 다음 한자는 고을 동자입니다. 용례는 동구, 공동 등이 있습니다. 고을 동자는 꿰뚫을 통자로도 쓰입니다. 용례로는 통달, 통찰 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 통달입니다. 2번은 동구, 3번은 공동, 4번은 동장으로 도금합니다. 다음은 세 가지 음으로 쓰이고 있는 한자인데요. 먼저 말씀 설자입니다. 용례는 설명 등이 있습니다. 두 번째로는 달랠 세자로 쓰입니다. 용례는 유세가 있습니다. 세 번째로는 기쁠 열자로 쓰입니다. 용례는 연락이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 연락입니다. 2번은 설명, 3번은 설교, 4번은 설화로 도금합니다. 다음 한자는 읽을 독자입니다. 용례로는 대독, 음독 등이 있습니다. 읽을 독자는 구절 두자로도 쓰입니다. 용례는 이두, 구두점 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 구두점입니다.
2번은 낭독, 3번은 음독, 4번은 독서로 도금합니다. 다음 한자는 사나울 포자입니다. 용례로는 포악 등이 있습니다. 사나울 포자는 드러낼 폭자로도 쓰입니다. 용례로는 폭락 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 포악입니다. 2번은 폭행, 3번은 폭력, 4번은 폭도로 도금합니다. 다음 한자는 안일 부자입니다. 용례는 가부 등이 있습니다. 안일 부자는 막힐 비자로도 쓰입니다. 용례로는 비색 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 훈음으로 가장 알맞은 것을 고르는 문제인데요. 답은 2번 안일부자입니다. 제시된 한자어는 가부입니다. 마지막으로 별 진자입니다. 용례는 성진 등이 있습니다. 별 진자는 때 신자로도 쓰입니다. 용례로는 생신 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제인데요. 답은 1번 때 신입니다. 제시된 한자어는 생신으로 도금합니다. 안녕하세요. 오늘은 글자는 같으나 소리가 여러 음으로 사용되는 이음동자에 대해 알아봅니다. 첫 번째로 사나울 포자입니다. 용례는 포악이 있습니다. 사나울 포자는 드러낼 폭자로도 쓰이는데요. 용례는 폭락 등이 있습니다. 3급 기출문제에 나왔던 문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 포악입니다. 1번은 폭풍, 2번은 폭우, 3번은 폭설로 읽습니다. 다음은 돌아올 복자입니다. 용례는 복구, 복습 등이 있습니다. 돌아올 복자는 다시 부자로도 쓰입니다. 용례로는 부흥, 부활 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 부활입니다. 2번은 복비, 3번은 복습, 4번은 복관으로 도금합니다. 다음은 법칙 칙자입니다. 용례는 규칙 등이 있습니다. 법칙 칙자는 곧즉으로도 쓰입니다. 용례는 말인즉 옳다라는 뜻의 언즉시야가 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 연즉입니다. 1번은 교칙, 2번은 수칙, 3번은 본칙으로 도금합니다. 다음은 주올 습자입니다. 용례는 습득, 수습 등이 있습니다. 주올 습자는 열십으로도 쓰입니다. 용례는 삼식 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 30입니다. 1번은 습유, 2번은 수습, 3번은 습득으로 도금합니다. 다음은 밀추자입니다. 용례는 추진, 추정 등이 있습니다. 밀추자는 밀퇴자로도 쓰입니다. 용례는 글을 지을 때 여러 번 생각하여 고치고 다듬는다는 뜻을 가진 퇴고가 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 훈은으로 알맞은 것을 고르는 문제인데요. 답은 3번 밀추자입니다. 제시된 한자어는 추진입니다. 다음은 법도 도자입니다. 용례는 연도, 강도 등이 있습니다. 법도 도자는 헤아릴 탁자로도 쓰이는데요. 용례는 남의 마음을 미루어서 헤아린다는 뜻을 가진 유탁 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 유탁입니다. 1번은 속도, 2번은 온도, 4번은 감도로 도금합니다. 다음은 바꿀 역자입니다. 용례는 교역, 처지를 바꾸어서 생각하여 본다는 뜻을 가진 역지사지 등이 있습니다. 바꿀 역자는 쉬울 이자로도 쓰입니다. 용례는 어려움과 쉬움의 뜻인 난이, 어렵지 않고 쉽다는 뜻을 가진 용이 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 교역입니다. 1번은 용이, 2번은 평이, 4번은 난이로 도금합니다. 다음은 모양상자입니다. 용례는 실상, 형상 등이 있습니다. 모양상자는 문서장으로도 쓰입니다. 용례는 상장, 영장 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 2번 상장입니다. 1번은 실상, 3번은 형상, 4번은 현상으로 도금합니다. 다음은 죽일살자입니다. 용례는 살벌, 살충 등이 있습니다. 죽일살자는 덜다라는 뜻으로 쓰일 때는 쇠로 도금합니다. 용례는 상쇠, 쇠도 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 쇠도입니다. 2번은 살충, 3번은 살벌, 4번은 타살로 도금합니다. 다음은 말씀설자입니다. 용례는 설명 등이 있습니다. 말씀설자는 달랠 세자로도 쓰입니다. 용례는 유세 등이 있습니다.
말씀 설자는 또 기쁠 열자로도 쓰입니다. 용례는 연락 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 유세입니다. 1번은 설문, 2번은 설화, 4번은 설교로 도금합니다. 다음은 읽을 독자입니다. 용례는 대독, 음독 등이 있습니다. 읽을 독자는 구절 두자로도 쓰입니다. 용례는 이두, 글을 마치거나 쉴 때 찍는 마침표와 쉬표를 뜻하는 구두점 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제인데요. 답은 1번 구절 두이고 제시된 한자어는 구두로 도금합니다. 다음은 하늘건자입니다. 용례는 하늘과 땅을 뜻하는 건곤 등이 있습니다. 하늘건자는 말을 간자로도 쓰이는데요. 용례는 간물 등이 있습니다. 다음은 나타날 저자입니다. 답은 저명, 저자 등이 있습니다. 나타날 저자는 붙을 착자로도 쓰이는데요. 용례는 착근 등이 있습니다. 다음은 별 진자입니다. 용례는 오전 7시부터 9시까지를 뜻하는 진시 등이 있습니다. 별 진자는 때 신자로도 쓰이는데요. 용례는 생일을 높여 부르는 말인 생신 등이 있습니다. 이상 대한검정의 3급 기출문제에 출제되는 이음동자에 대해서 알아봤습니다. 감사합니다.